기침, 콧물, 가래, 귤과 함께하는 감기 극복 음식 추천. 오늘은 기침, 콧물, 가래를 싹 사라지게 해줄 귤과 함께 먹으면 좋은 음식들을 소개해드리겠습니다. 감기와 비염에 효과가 있는 음식들이니 꼭 끝까지 시청해주세요. 1. 꿀. 귤과 꿀의 조합은 정말 최고예요. 꿀은 자연 항산화제이자 항균제 역할을 해주는데요. 목을 진정시키고 면역력을 높이는 데 큰 도움이 됩니다. 2. 생강차. 생강은 항염증 특성이 있어서 기침과 가래를 완화하는 데 도움이 됩니다. 귤과 생강차를 함께 드시면 귤의 상큼한 맛과 생강의 따뜻함이 어우러져 아주 좋습니다. 3. 마늘. 마늘은 강력한 항균 및 항바이러스 성분을 가지고 있어요. 미리 다진 마늘을 요리에 추가하거나 귤과 함께 섭취해보세요. 4. 녹차. 녹차는 항산화제가 풍부하여 면역체계를 강화하는 데 도움을 줍니다. 귤을 곁들이면 비타민C와 항산화제를 함께 섭취할 수 있어 감기와 비염 예방에 탁월한 조합입니다. 더 많은 건강 꿀팁이 필요하다면 구독과 좋아요, 알림 설정도 잊지 마세요.